어. 너 그때 그래 동국이 아빠가 이거 한 거 못 봤어 너? 그래야? 못 봤어. 엄마 이거 봤는데 그때. 아 너희 돈 나고 못 봤구나. 응? 진짜 앞뒤로 못 예뻤어. 봤어? 봤어? 우와. 우와, 예쁘다. 어. 장난 아닌데 이거? 2개 넣으면서 오래 가네. 그러니까 오래 간다니까. 오래 가더라 그때도 보니까. 한참 가더라. 돔도 더 예뻐진다. 저도 처음 봐요. 아 그래? 그래서 영상 찍고 있는 거야? 아, 우와 신기하다 진짜. 굶어. 이게 10개에 8,800원 비싸다. 정도? 너무 비싸다. 거의 하나에 800원, 900원. 맞지 그래야. 이렇게 잠옷